철교가 있네. 하도 캠핑장 다니면서 이런 길을 많이 가가지고. 마주오는 차만 없었으면. 그 학교다. 아, 조그맣다. 커버기가 놓고 전원 켜고 버튼 한번 누르고. 이거 안 가졌어야 됐었구나. 이 위에 사이트 갔더니 날벌레가 엄청 많아. 여기가 모기는 없는데 날벌레가 엄청 많아. 작은 날벌레들. 사장님이 오늘 아침에 방역했다고 하는데. 갔다 왔는데 요다님 여기에 날벌레를 이렇게 몰고 오셨잖아요. 저기가 무슨 오두막이랬나? 애들 노는데. 트리하우스인데 제가 트리하우스. 알기로는 아직 오픈을 안 하신 걸로 알고 있어요. 지금 여기 운동장에 총 4사이트가 있어요. 모서리당 하나씩. 그일 없었으면 큰일 날 뻔했어. 텐트 치고서 지금 지쳐가지고 해 떨어지길 기다리고 있잖아. 축 늘어져 있어. 네 개 붙여놨거든? 날벌레를 쫓겠다는 강한 의지.
샤워를 하는구만, 샤워를. 이제 한두 마리. 이게 머리가 젖어서 그런가? 이거를 좀 얼굴 쪽으로 쓰고 있어요, 선풍기를. 그럴까? 도망가라. 오늘은 다 가져온 줄 알았는데 가스는 며칠 안 가져와가지고 재료랑 숯이랑 다 준비해왔는데 저녁부터 재료 손질까지 다 해놓고 결국 코치는 물 건너갔어. 내일 아침에 얼굴이 번들번들하면서. 왜요? 잘했지? 새벽 4시 반부터 갑자기 닭이 울더라고요. 귀가 너무 아파. 막혀있어? 안 열려? 엄청 넓네. 아, 그러네. 학교 진짜 작다. 학교가 진짜 작아. 아, 여긴 잔디 사이트인가요? 오케이.
보여?